감사합니다. 여기는 바로 우리 해상수의 공연 창고인데요. 여기는 두바이의 알버자라 호텔을 응가하는 시설을 갖추고 있습니다. 이곳은 여기 연안과 하트, 그리고 우리 사랑하는 꽃돌이와 꽃杉이 여기 쉬고 있는 출연진들의 안식처이자 쉼터입니다. 네, 앞으로 40분 후면 오늘 72회째 공연을 진행할 예정인데요. 한번 우리 함께 해상쇼로 빠져보실까요? 안녕. 안녕. 오늘 날씨 시원하기도 하고 햇빛도 없어서 공연하기 아주 좋을 것 같아요. 네, 화이팅 하세요. 화이팅! Привет! Очень классный парад, сегодня не жарко, очень